దర్శి పట్టణ పరిధిలోని అద్దంకి రోడ్డు వైపు గల రైల్వే స్టేషన్లో పలు అభివృద్ధి పనులు వేగవంతంగా జరుగుతూ రోజు రోజుకు ఒక కొత్తదనం కనిపిస్తుంది. ఇప్పటికే 3 లైన్ల రైల్వే ట్రాక్లు ఏర్పాటు పూర్తి స్థాయిలో జరుగుతుండగా ఒక ప్లాట్ఫారం నుంచి మరో ప్లాట్ఫారం మీదకు వెళ్లేందుకై ఫ్లైఓవర్ బ్రిడ్జి నిర్మాణం దాదాపుగా పూర్తయింది. అలాగే రైల్వే స్టేషన్ ప్రధాన భవనం ముందు సిమెంట్ రోడ్ల నిర్మాణాలు కూడా జరుగుతుండగా అవసరమైన మరికొన్ని కొత్త భవనాల నిర్మాణాలు కూడా జరుగుతున్నాయి.